నా ఛానల్ అనుకోకండి, ఇది మా కన్నమ్మ ఛానల్. మా కన్నమ్మ పేరు వచ్చేసి లక్ష్మి. అండ్ దిస్ ఈస్ అవర్ ఫస్ట్ వ్లాగ్. ఇది వ్లాగ్ వచ్చేసి ఆర్ ఫామ్ హౌస్ టూర్ అనమాట. ఇప్పుడు మనం వెళ్ళి ఫామ్ హౌస్ మొత్తం ఒక రౌండ్ వేసుకొని మంచిగా చూసేసి వచ్చేద్దాం. ఏ గైస్ కమ్ ఆన్. గడ్డేంటి మధ్యలో అడ్డుగా వస్తున్నాయి అనుకుంటున్నారా? అలా అనుకోకండి, ఇవన్నీ మా ఆవులు కూడా చూపిస్తాను. అండ్ బై ద వే ఇంకో స్పెషల్ ఏంటంటే మీకు సన్సెట్ అవుతుంది. ఎంత బాగుంటుందంటే చాలా బాగుంటుంది అది సన్సెట్. ఇప్పుడు అలా స్ట్రైట్ వెళ్ళిపోతే ఫామ్ హౌస్ వస్తుంది. హలో లెట్స్ గో. ఈ గడ్డ అంతా తీస్తా అనమాట. ఇది అయిపోయింది ఆల్రెడీ. ఇటు సైడ్ మిగిలి కొంచెం అట్టి ఉంది. ఇవన్నీ మందారం మొక్కలు. ఇదిగోండి పువ్వు ఎంత బాగుందో చూడండి. అసలు పువ్వులు అవన్నీ ఎంత బాగుంటాయి అవి. ఇది వచ్చేసి ఇది కరెక్ట్ నాకు తెలియదు ఇవి ఏ మొక్కలు, నాకు తెలియదు అనమాట ఏం మొక్కలు ఇవి. ఇది కూడా మందారం మొక్కే, రెడ్ కలర్ది, కొంచెం సన్నగా ఉంటాయి చిన్న పువ్వులు రా. ఇది వచ్చేసి అండ్ దిస్ ఇస్ షుగర్ ప్లాంట్. ఇది షుగర్ చెట్టు. ఏంటంటే బేసికలీ డయాబెటీస్ ఉన్న వాళ్ళకి అంత ఎఫెక్ట్ కాదు, అంటే కంట్రోల్లో ఉంటుంది మెయిన్లీ షుగర్. లీఫ్ మామూలు లీఫ్ అనమాట, కొంచెం పుల్లగా ఉంటుంది కానీ చాలా బాగుంటుంది. కడుక్కొని తిందాం ఇది. అండ్ ఇది వచ్చేసి హన్నీవే. ఇది వచ్చేసి మందారం మొక్క. ఇదిగోండి ఇది మందారమే. అండ్ స్పెషల్ ఏంటంటే మాకు చాంబర్ సైడ్ కూడా ఉంది అక్కడ. అండ్ దిస్ ఇస్ పుదీనా. పుదీనా మై ఫేవరెట్. అది కొత్తిమీర. ఇక్కడంతా దొండకాయలు అవన్నీ ఉండేవి, అవి తీస్తాం ఈ హ్యాంగింగ్స్వి. ఎస్ దట్స్ ఇట్. ఇంకా వంకాయలు కూడా ఉండేవి. వచ్చేసి చెరుకు అందరికి తెలుసు, హైబ్రిడ్ మొక్క ఉంది. ఇవన్నీ ఇది వచ్చేయండి. ఇంకా ఎంత పెద్దదో అసలు, ఎంత ఎదిగిందో. తర్వాత ఇంకా వెయిటింగ్ షుగర్ కేన్ జ్యూస్ కోసం, ఇంకా రావట్లేదు. ఇక్కడ అటు సైడ్ ఆవులు ఉంటాయి, తర్వాత సెక్షన్ వస్తుంది. ఈ హ్యాంగింగ్ మొత్తం రేక్ మీదకి అన్నీ తమలపాకు. ఇవి కూడా మంచి పెద్ద లీవ్స్ ఉండి బ్రాడ్గా బాగుంటాయి. ఇదిగోండి ఆల్మోస్ట్ నా పామ్ సైజ్ ఉంది ఇదన్నమాట. అండ్ ఇలా వచ్చేస్తే ఇంకా అన్నీ ఇటు సైడ్ అంతా గడ్డి, ఆవుల గడ్డి. అండ్ ఇది వచ్చేసి పపాయ. అది కూడా బాగుంటుంది. ఇంకా చిన్న చిన్న కాయలు అయ్యి పపాయాస్. తర్వాత మీకు ఎప్పుడన్నా చూపిస్తాం. ఇది వచ్చేసి ఈ చిన్న ప్లాంట్ కనిపిస్తుంది కదా, ఈ ప్లాంట్ వచ్చేసి గువావా, జాంకాయ. ఇది కూడా ఇంకా ఎదగాలి, అది ఎదగలేదు, మొన్న పెట్టింది. ఏంటో నాకు కరెక్ట్ తెలియదు. చిన్న మొక్కలు ఆనపోదలురా, మా కన్నం చెప్తుంది. ఆనపాదు లాంటివి నాకు తెలియదు కరెక్ట్. ఇవి అవి నాకు తెలియదు. క్యారెట్. అండ్ ఇవి వచ్చేసి క్యారెట్ అనమాట. దీస్ ఆల్ ఆ క్యారెట్. అండ్ అవి ఆనప మొక్కలు. ఇవేంటి కన్నమ్మ? అవి ఆనబెమ్మ. ఇవి కూడా మా కన్నం ఛానల్లో నేను షూట్ చేస్తున్నాను. ఇది ఏమన్నా న్యాయం అండి బాబా? సరే బాగుంటుంది. ఇక్కడ మా తమ్ముడు ఇలా ఫోటోలు దిగుతూ ఉంటాడు పోజులకి, అలా ఇలాగ చేసి. పండు. అండ్ ఇంకోటి, హీఈస్ మై బ్రదర్ అనమాట. ఇంకా లాస్ట్ స్టేజ్కి వచ్చేయండి. ఎంత పెద్దదనమాట, చాలా పెద్దది. కట్ చేసాం అంటే ఇంకా పెద్ద బ్రాడ్గా ఉండాలి. కట్ చేసాం. అండ్ ఇంకో స్పెషల్ కూడా ఉన్నాయి అటు సైడ్కి, మేము తర్వాత చూపిస్తాం. ఇప్పుడైతే హౌస్లోకి వెళ్ళిపోదాం. ఫామ్ లోపల నుంచి ఇలా ఎంట్రీ అవుతుంది మనకి. మొత్తం ఇది తెలిసింది అందరికి. మ్యాంగో ట్రీ, సమ్మర్ ఇస్ కమింగ్. వీ కెన్ హ్యావ్ లాట్స్ ఆఫ్ మ్యాంగోస్. ఎస్, ఇది ఒక గేట్, ఇది ఒక ఎంట్రన్స్ అనమాట. మనం డైరెక్ట్ గేట్ నుంచి ఇటు వచ్చేయచ్చు, కానీ నేను అలా మొత్తం తిరిగి చూపిస్తున్నా మొత్తం ఫామ్లో. అది అలా గేట్ ముందు అలా ఉంటే ఇక్కడ ఉంది మన ఇల్లు. చాలా బాగుంటుంది ఇలాగా. ఇక్కడ నుంచి వ్యూ చూస్తే అమేజింగ్ ఉంటుంది. పొద్దున్నే లెగ్సి యోగాస్ అన్నీ చేసుకోవచ్చు. ఇప్పుడు
ఇప్పుడు ఫామ్ హౌస్ లోకి ఎంట్రీ అయిపోదాం. లెట్స్ గో. కమ్ ఆన్ గైస్. ఇంకా అయితే ఏం రెడీ చేయలేదు. ఇట్స్ వెరీ సింపుల్. జస్ట్ ఒక సింగిల్ రూమ్ అన్నమాట. నేను ఇప్పుడే న్యూ ఇయర్ కోసం ప్లాన్ చేసేసుకుంటే ఏమేం చేయాలని. ఇది వచ్చేసి ఫామ్ హౌస్. లోపల మామూలు జస్ట్ క్యాజువల్, ఇంకా బెడ్ అది ఏం వేయలేదు. ఇలా తిరుగుకుంటూ వచ్చి వస్తే ఇక్కడ ఉంటుంది బాత్రూమ్. ఇది బాత్రూమ్ అనమాట. బాత్రూమ్ పెద్ద స్పెషల్గా చూపించిన అవసరం లేదు. ఇక్కడ మొన్న గృహప్రవేశం చేసిన అంటే చిన్నగా మామూలు వాల్ పంపించాం అన్నమాట. ఇక్కడ దేవుడి పట్టం ఉంది. మా తమ్ముడు కోట్లా ఎగురుతూ ఉంటాడు. ఇవన్నీ దేవుడు అనమాట. ఇప్పుడు మనం ఎంట్రీ అనమాట. ఎప్పటి నుంచో చిన్నప్పటి నుంచి అనమాట. నాకు తెలియదు ఇప్పుడే, అంటే నేను ఒక 7-8 ఇయర్స్ నుంచి చూస్తున్నాను కాబట్టి అదే తెలుసు. అండ్ ఈ కోళ్ళు అనమాట. ఈ మొత్తం అక్కడ చూపిస్తాయి కూడా. క్యారెట్స్ అన్నీ వేస్తే అన్నీ తినేస్తున్నాయి అనమాట కోళ్ళు. ఆ చిన్న కోడి తప్ప. ఈ పెద్ద పుంజు ఉంది కదండి, ఈ పుంజు ఎక్కడికి వెళ్తే ఆ వెనకాల బయట ఉంది. ఆ కోడి ఎక్కడికి వెళ్తే అదే అటే వస్తుంది అనమాట. దీని లోపల వేస్తే అది ఎటు వెళ్ళదు కాబట్టి అలా వేస్తాం అనమాట. ఈ ఆవులు కరెక్ట్గా 3 కౌస్ ఉన్నాయి మాకు. అటు ఇంకోటి ఉందన్నమాట. అటు సైడ్ కూడా ఉంది. మనం అలా వెళ్ళి చూద్దాం. ఇప్పుడు ఏం పెద్దది మాత్రం అంటుంది, మీదేమను కనమరా. ఈ అన్ని గిర్రాలు అనమాట. సేమ్ బ్రీడ్ అన్ని. దీని పేరు వచ్చేసి సరస్వతి అని పెట్టాము. పెద్దది అంటే స్టార్టింగ్లో ఒకటి ఉండేది, అది ఇది ఇచ్చేసాం వేరే వాళ్ళకి. ఇది వచ్చేసి వరలక్ష్మి. ఈ 3 గర్ల్స్. దిస్ ఇస్ ఆల్సో గర్ల్. షీస్ మదర్. అండ్ ఈ 2 పిల్లలు అనమాట. ఇదేమో ఇప్పుడు చిన్నది, లాస్ట్ సాయి దీని పేరు. అండ్ దీస్ బోత్ ఆర్ కిడ్స్, వెరీ స్మాల్ కిడ్స్ అనమాట. దీనికి 1-2 ఇయర్స్ ఉంటాయి అంతే. దానికి తెలియదు నాకు. ఇలా ఆవుల నుంచి బయటకు వచ్చేస్తే ఇలా స్టార్ట్ అవుద్ది. ఈ కుక్క ఇక్కడ ఆంటీ వాళ్ళు ఉంటారు, పని అది చేస్తారు ఇక్కడ. వాళ్ళ కుక్క అనమాట. దాని పేరు తెలీదు, టామీ అని పిలుస్తున్నాం. ఏదో మేము పెట్టేసుకున్నాం. ఇప్పుడు ఇలా వచ్చేస్తే అండ్ ఇప్పుడు ఇక్కడ నుంచి స్పెషల్ స్టార్ట్ అవుద్ది. వెరీ స్పెషల్. ఇదేమో డంక్, మొత్తం డంక్, కౌ డంక్. అది వాళ్ళు చూపిస్తా అంటే కెమెరాని కొంచెం ఇటు మీ లెఫ్ట్కి తీసుకొని రండి. మీ లెఫ్ట్కి తీసుకొస్తే ఇవి పచ్చిమిరపకాయ అనమాట. మిర్చి, దిస్ వన్, దిస్ అండ్ దట్. అవి కూడా, అవన్నీ కూడా అక్కడ దాకా అవి మిర్చి. అండ్ మీ రైట్ సైడ్కి చూస్తే ఇవన్నీ ఆనియన్స్ అనమాట. దీస్ ఆల్ ఆర్ ఆనియన్స్. అవన్నీ ఆనియన్స్. ఆనియన్. ఇది వచ్చేసి గోరింటాకు చెట్టు, వెరీ స్పెషల్. అదే ఎవ్రీ ఇయర్ పెట్టుకుంటాం అది. ఇది అందరికీ తెలుసు మందారం మొక్క. ఇది రోజు. మందారం కాదమ్మా, కనకాంబరాలు. కనకాంబరాలు. మందారం అంటే ఓకే, అక్కడ ఉన్నాయి. ఈ రోజెస్. ఇంకా అవ్వలేదు మావయ్య. ఇది వచ్చేసి వాటర్ యాపిల్. కొయ్య మావయ్య. ఇది వాటర్ యాపిల్. నేనేం కొయ్యట్లేదు, మేము వీడియో. ఈ మొత్తం వాటర్ యాపిల్ అందరికీ తెలిసే ఉంటుంది. ఇలా ఉంటుంది. సమ్మర్ సీజన్లో ఎక్కువ వస్తుంది ఇది. ఈ క్యాచ్ ఇప్పుడు అవ్వలేదు, జస్ట్ మీకు కొయ్యి చూపించడానికి కోసం. ఇలా వచ్చేస్తే అవన్నీ. అటు సైడ్ మొత్తం పపాయ. అయ్యేమో పపాయ ఇప్పుడిప్పుడే కాయలు వస్తున్నాయి. అదిగోండి అక్కడ పెద్దది ఉంది చూడండి. దేర్
ఇలా వస్తే అది డార్క్ పింక్ రోజ్ అన్నమాట. చాలా పెద్దగా బాగుంటుంది. ఇట్స్ వెరీ స్పెషల్ ఫామ్ ఫర్ అస్. ఏ న్యూ ఇయర్ అన్న ఏది జరిగినా ఇక్కడే అనమాట. అవన్నీ వాటర్ యాపిల్స్. అంకుల్ ఇప్పుడే కోసిస్తున్నారు. ఈ అంకుల్ ఎవరో తెలుసా అండి మీకు? మా ఫామ్లో పనిచేస్తారనమాట. ఏది అడిగినా చేస్తారు. ఇదేమో లైట్ పింక్ ఫ్లవర్. ఇది వచ్చేసి క్యారెట్. యాక్చువల్లీ ఇదంతా ఉండేది దారి, ఇప్పుడు మొన్న ఎప్పుడు వేసినట్టున్నారు, నాకు తెలీదు. ఇది కూడా క్యారెటే. ఇదేంటి కనమ్మా? పనస చెట్టు అంట. బాబాయ్ ఎంత చిన్నగా ఉందా! ఆ పనస చెట్టు బరువుగా చెట్టు పడిపోతుందేమో. కాస్తే ఒకసారి కాయలు ఉన్నాయిరా, చిన్న చిన్న కాయలు ఉన్నాయి. ఆ పనస చెట్టు కాస్తే మొత్తం పెద్దది అవుతాయి. ఆ చెట్టు మొత్తం అలా కూలిపోద్ది, ఎంత చిన్నగా ఉందో. ఇక్కడ ఇట్ సైడ్ అంతా క్యారెట్ అనమాట. దిస్ ఇస్ ఫుల్ ఆఫ్ క్యారెట్. ఇట్ సైడ్ ఓన్లీ క్యారెట్ అనమాట. ఇదేమో మల్లి చెట్టు. ఇదిగోండి ఇక్కడెక్కడో చిన్న ఉంది మీకు, కానీ స్మెల్ ఉంటాయి చూడండి, అదిరిపోతాయి అసలు. వావ్, వెరీ నైస్. అలాగొచ్చేస్తే అలా చూస్తే అంత పెద్ద మామిడి చెట్టు ఉంటుంది అనమాట. ఇప్పుడు ఇక్కడ ఇంకో కొన్ని చెట్లు ఉన్నాయి, చూపిస్తా. కమ్ ఆన్ గైస్, లెట్స్ హ్యావ్ ఫన్ ఇన్ దిస్ టూర్. ఆల్మోస్ట్ మ్యాంగో ట్రీస్ అంటే చాలా ఉన్నాయి అనుకోండి. ఇవన్నీ చూసుకుంటే ఇదేమో ఇదేంటి మర్చిపోయాను. ఇది నిమ్మకాయ చెట్టు, నిమ్మ చెట్టు. ఇదిగోండి ఎంత ఉంటున్నాయో, బుడ్డి అక్కడ ఉంది పెద్దది. ఇదిగోండి ఇక్కడ కొయ్యొద్దు అంటారు మా తాతయ్య. ఇది వచ్చేసి బీట్రూట్, మై ఫేవరెట్. సలాడ్స్లో వేస్తాం కదా, సలాడ్స్లో వేసే మై ఫేవరెట్ ఫ్రూట్ అనమాట ఇది. కానీ చాలా రోజులు ఎంత తిని పెళ్ళిళ్ళలో కూడా పెట్టట్లేదు, వెళ్ళినా కూడా. అది కూడా ఇలాగొస్తే మీకు ఇక్కడ కూడా ఉంటుంది మళ్ళీ. దిస్ ఈజ్ ఆల్సో బీట్రూట్. ఇంకా బీట్రూట్ పక్కన పెట్టండి. అండ్ ఇది వచ్చేసి కరివేపాకు, వెరీ ఫ్రెష్. అంటే మెయిన్లీ మేము ఎక్కువ పెస్టిసైడ్స్ వాడము. నో పెస్టిసైడ్స్, అందుకే చాలా న్యాచురల్గా ఉంటాయి. ఇప్పుడే నీళ్ళు కొట్టినట్టున్నారు క్యారెట్లకి, ఎలా ఎండిపోయినాయి చూడండి పాపం, వాలిపోయినాయి అన్ని కిందకి. ఇది వచ్చేసి ములక్కాడ, డ్రమ్ స్టిక్. చాలా అట్లలో వేసుకుంటారు డ్రమ్ స్టిక్ అంటే. మీకు ఇక్కడి నుంచి చూస్తే అక్కడ మెంతుకూర అవి ఉన్నాయి కదా. అదేంటి కన్నమ్మ అది? మెంతుకూరమ్మ. ఇది ఇటు సైడ్, ఇదిగో నీ పక్క ఇది ఉన్నాయి చూడు, వంగ చెట్టు. పనస చెట్లు 2-3 ఉన్నాయి అంతే, అవి కూడా చూస్తాం. ఇది వచ్చేసి చిక్కుకూర, అందరికి తెలుసు. ఈ ముళ్ళక్కడ అడ్డు వస్తున్నాయి చెప్పడానికి మీకు. ఇది మామిడి చెట్టు. మామిడి చెట్ల గురించి వద్దులేండి, కాపేయండి బోల్ మీకు. ఏంటి ఇది వచ్చేసి ఏంటకన్నా? తోటకూర. ఇది తోటకూర, ఇది తోటకూర, అది పాలకూర. మనం ఇలానే అలా రివర్స్ చేసుకొని వెళ్ళిపోయి అటు వెళ్దాం. ఇప్పుడు మనం ఈ ఆనియన్స్ చెప్పాను కదా, ఇవన్నీ చెడి పెద్దదంతా ఆనియన్. మా తమ్ముడు వాటర్ యాపిల్ అడుగుతున్నాడు, తీసుకోద్ది. అదే బాగుంది. అలా వచ్చేయండి. ఇప్పుడు ఎలా వచ్చావు, ఏ దారిలో వచ్చా అలానే రివర్స్ వెళ్ళిపోతే మళ్ళీ అక్కడ నుంచి మీకు స్టార్ట్ చేస్తా. అలా ఇక్కడ మధ్యలో ఈ బెండకాయ, ఈ మధ్యలో ప్రొమోగ్రానేట్, దానిమ్మ చెట్లు, వెరీ ఫేవరెట్ ఫ్రూట్. ఈవెంట్ కదమ్మా
వంగ చెట్లమ్మా, వంగ చెట్టు. వంగ చెట్టు అంటే అసలు ఏంటి ఈ వంగ చెట్టు అంటే నాకు అర్థం కావట్లేదు. వంకాయలు. అబ్బా వంకాయలు వంగ చెట్టు అంటారా? వంకాయలంట. ఇదంతా వంగ చెట్లు ఇటు సైడ్ అన్ని. అలా వెళ్తే మాత్రం మీకు టమాటా వస్తుంది. అలా కంటే కూడా గ్రీన్ యాపిల్ వస్తుంది. అటు సైడ్ గ్రీన్ యాపిల్ అండ్ లాస్ట్ ఇది వచ్చేసి టమాటా. ఇది చిన్న చిన్నగా ఉన్నాయి టమాటాలు. ఇవి వచ్చేసి టమాటా, చిన్న చిన్నగానే ఉన్నాయండి టమాటాలు. ఇదిగోండి ఇక్కడెక్కడో కింద దొరికింది నాకు. అదిగోండి టమాటా. ఇవన్నీ దానిమ్మ. గోవా చెట్టు అంటే ఎవరికి, గోవా చెట్టు కాదు గోవా ఫ్రూట్ ఎవరికి ఇష్టం కామెంట్ చేయండి. ఇది వచ్చేసి సపోటా. ఇప్పుడు వస్తాయండి సపోటాలు, చూడండి మంచి మంచి కాయలు కూడా కాసి కన్నా మీకు చూపి. సపోటా కాయ కదా ఇలా వచ్చేసి ఇక్కడ ఉంది పెద్ద సపోటా. అబ్బా వచ్చిందిరా బాబు. ఇక్కడ ఉంటే చూడండి పాలు అసలు పెద్ద చిరాకి. పచ్చిగా ఉంది నడే. అది పచ్చిగా ఉందని పాడేసాను సపోటా. ఇది వచ్చేసి జామ చెట్టు, మీకు తెలుసు కదా గావా. ఇదిగోండి ఇక్కడ ఉంది గాయ. అమ్మ నాకు అందట్లేదు. పచ్చిగా ఇదిగోండి ఇక్కడ ఉన్నాయి కాయలు, 2 కాయలు. పేర్ ఫ్రూట్స్, పేరింగ్. ఇవి మళ్ళీ మ్యాంగో. ఇదొక్కటి మళ్ళీ జామ చెట్టు. Cheese, very cool, peaceful farm. మళ్ళీ ఎలా వచ్చా దారిలోనే మళ్ళీ వెనక్కి వెళ్ళిపోదాం పదండి. మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ యూనిక్ ఫ్యాక్టరీ. అంటిల్ దెన్ బై బై, సీ యూ నెక్స్ట్ వీడియో. ఓకే అండి, ఎలా ఉంది మా చిన్న యాంకరమ్మ? తన పేరు రూహిక అండి. మా మావయ్య గారు మనవరాలు, హైదరాబాద్లో ఉంటుంది. యాక్చువల్గా నేను ఛానల్ స్టార్ట్ చేద్దాం అనుకున్నప్పుడు భయపడతా ఉంటే, కన్నమ్మ నీకెందుకు మా ఫామ్ హౌస్ టూర్ చేసి ఫస్ట్ వ్లాగ్ చేద్దామని నన్ను ఎంకరేజ్ చేసిందండి. కానీ ఫస్ట్ వ్లాగ్ కింద పెట్టలేకపోయాను. ఎలా ఉందండి? నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. మరొక వీడియోతో కలుద్దామండి. నమస్తే.